హాయ్ హలో ఏంది ఇది అనుకుంటున్నారా? ఇది చెన్నకేశవ స్వామి తడక మహోత్సవం. ఏడాదికొకసారి జరిగే తడక మహోత్సవానికి అనంతపురం మరియు సత్యసాయి జిల్లా ప్రజలు ఎంతోమంది వస్తారు. స్వామివారి తడక మహోత్సవంలో పాల్గొంటారు. చెన్నకేశవ స్వామి దేవాలయం సత్యసాయి జిల్లా బుక్కపట్నం మండలం చంద్రాయనపల్లి గ్రామ సమీపంలో అడవి ప్రాంతంలో ఉంటుంది. ఇక్కడికి స్వామివారు మార్కాపురం నుండి వచ్చినట్లు ఇక్కడి పూజారులు చెబుతారు. అలాగే ఇక్కడ దీపం గుండు మరియు గుర్రపడుగు, అలాగే ఒక హిస్టరీ గల బావి కూడా ఉంది.